วัสดีครับ ค่ะ สวัสดีค่ะ โอ้ย เอฟซีก็ถามหาแม่น้อยแบบเยอะมากนะครับท่านผู้ชม ว่าแม่น้อยลาวฝันไป ลาวมีแนวทางตัวเลขไป มื้อนี้ถือว่าเป็นมื้อที่โชคดีสุดๆ เลยในบรรยากาศที่หนาวเย็นนะครับท่านผู้ชม แม่น้อยลาวมีความฝันนะครับ เกี่ยวกับเรื่องราวลี้ลับเกี่ยวกับพญานาค ผมก็เว้าไปบ่ถืก นอกจากแม่น้อยลาวฝันเอง ลาวจะฮู้ว่าลาวได้สัมผัสอีหยัง เชิญแม่น้อยเลยครับแม่ ค่ะ อันก่อนอื่นกะแม่ก็ต้องขอโทษเด้อค่ะ งวดที่แล้วเนาะ มันก็หลุดอีหลีล่ะ เพราะอันเฮาอันจุด 36 เนาะ มันถ้าออก 37 เออ เฮาได้ 36 ออก 37 จุด 72 ออก 73 อันนี้ก็ต้องขอโทษหลายๆ เนาะ แต่ว่าถามว่ามันก็ขึ้นแต้มลงแต้มก็มีหลุดแน่ล่ะเนาะ เพราะว่ามันเป็นการซื้อหวย เป็นการเฮาอันซื้อหวย อันนี้ก็แม่ก็ต้องขอโทษหลายๆ มันก็ ก็แม่นเฮาฮู้ปานนั้นก็สิแม่นหยังเนาะ คันเฮาก็สิซื้อคักๆ นั่นล่ะ ก็มีผิดแน่ถูกแน่ แต่ก็อันครั้งนี้น่ะก็ แม่ก็ว่าแม่ก็ลองสิแก้ตัวอีกทีหนึ่ง โดยการที่เฮ็ดตามเพิ่นเว้าอะ แม่สิบ่ยอมที่สิบ่ซื้อนะ ที่เพิ่นบอกว่าคันเฮาเป็นสะพานบุญ บ่ให้ซื้อเลข คันเฮาสิบอกคนนะ เพิ่นว่าบ่ให้ซื้อเลข ชุดนี้แม่สิบ่ซื้อ สิเอาตัวเจ้าของเป็นตัวประกันนี่ล่ะอะ เพราะว่างวดที่แล้วนะ เพิ่นเหมือนเพิ่นเตือนนะว่า แต่เฮาบอกคน แต่แม่ด้วยความที่เฮาบ่เชื่อเนาะ แต่ว่ามันมีอยู่ติ ในเมื่อข่อยก็เป็นคนซื้อเลขมาแต่ใดจังซี้นะ อยู่ซื่อก็มาห้ามว่าถ้าเฮาเป็นสะพานบุญน่ะบ่ให้ซื้อ เขาก็เลยบอกว่าถ้าเฮาซื้อเลขน่ะมันจะแหนงกัน มันให้เฮาเป็นสะพานบุญบ่ต้อง เลขมันสิบ่ออก เขาว่านะ ชุดนี้แม่สิบ่ยอม แม่สิบ่ซื้อเบิ่งอะ แม่สิบ่ซื้อเลขเบิ่งเนี่ยอะ มื้อวันพระใหญ่นี่เนาะ มีอันเอฟซีว่าให้จุด แม่ก็เลยจุดให้เพิ่น วันพระใหญ่เด้อค่ะ ได้เลขที่จุดได้ต่อหน้าปู่น่ะก็คือ 258 เป็นเลข 258 เด้อค่ะ 258 ซะนี่พอมามื้อคืนนี่เนาะ อันแม่ฝันว่าเลขน่ะ ว่ามีคนมาฝากซื้อเลข เอ้า มีคนมาฝากซื้อเลขอะว่า เลข ฝากซื้อเลขตัวใด ว่าซื้อเลข 724 ถ้าบ่ทันได้หันหลังกลับไปพะนะว่า เลขออกแล้วพะนะว่า เลขมันออก 724 พะนะว่า เพิ่นว่านะ นั่นล่ะ ก็คือความฝัน แต่จุดธูปอันนำปู่น่ะเพิ่นให้ 258 เด้อค่ะ ให้สามตัวคือ 258 แต่ว่าแม่ว่า 58 นี่ก็บ่แน่ มันอาจจะเข้าก็ได้ แต่ว่า 8 กับ 3 ก็ตัวเดียวกัน อันนี้แฮ่งสิตีง่าย เพราะว่ามันมี 8 มี 8 ตัวเดียว แล้วก็ตีเป็น 58 53 จังซี้แหมค่ะ แต่นี่อัน พอมามื้อคืนนี่แม่ฝันว่าเลขมันออก ออกแล้วพะนะว่า ออกตัวใดล่ะพะนะว่า 724 พะนะว่านะ ถ้าความคิดแม่นะว่า แต่ว่ามื้อคืนแม่ก็ถืกลาวอยู่เด้ ก็ถืกเขียนบอกเอฟซีบางคนอยู่ที่ออก ก็คือล่าง 21 ลาวเนาะ ซะนี่พอฝันมื้อคืนนี่ก็เป็น 724 เด้อค่ะ ฝันมื้อคืนนี่เป็นเลข 724 เลยจ้ะ ก็ลองเบิ่ง เพราะว่าครั้งนี้แม่สิบ่ซื้อ เอ้า เพราะว่าเขาว่าอันบ่ให้ซื้อเลขนะ คันเฮาลองเป็นสะพานบุญก็ลองเบิ่ง เพื่อให้เพิ่นถืกเนาะ แม่สิบ่ซื้อ แม่สิอันลองเฮ็ดเบิ่งว่ามันสิถืกบ่นะ ที่ว่าคันว่าเจ้าของฝันบ่ซื้อ แล้วบอกคนแล้วก็ให้เขาถืกจังซี้แหมค่ะ แม่ก็สิลองเบิ่งโดยการที่เจ้าของอะบ่ต้องซื้อ สิลองจักงวดเบิ่งโดยการบ่ซื้อเลขนี่ เอ้า ขอให้แต่เอฟซีถืก เลขปู่ก็คือ 258 เด้อค่ะ ลองอันซื้อตามอีกจักเทื่อหนึ่งเบิ่ง เพื่อว่ามันถืกเนาะ เพราะว่ามันก็มีหลุดมีเข้าเนาะ มันเป็นเรื่องธรรมดานี่ มันก็ขึ้นแต้มลงแต้ม อันบอก 36 ก็ออก 37 บอก 72 ก็ออก 73 จ้ะ นั่นล่ะ ก็ฝันเมื่อคืนแม่ก็ว่าแม่ก็ว่ามั่นใจอยู่เด้ ในฝันวันเขาฝากซื้อเลขนะ ถ้าเลขเขาออกพะนะว่า เลขออกหยังพะนะว่า ออกตัวใด 724 พะนะว่า ก็เหมือนว่าในไอ้ว่าเลขมันบ่ขึ้น ว่าเลขที่ว่ามันดังๆ อ่ะ มันบ่ออกพะนะว่า เขาว่านะ แต่มันออก 724 พะนะว่า ย้ำคักขนาดเลยนะแม่ จ้ะ นั่นล่ะ ฝัน 724 เมื่อวานฝันเลขล่างลาว 21 มันก็ออก 21 นั่นล่ะ เจ้าของก็ แต่เลขไทยแม่งวดนี้ฝันได้ 724 เนาะ ใช่ 724 นะว่าจำได้ 724 นี่ล่ะ แต่ว่าเลขธูปปู่น่ะ 258 อ๋อ เลขธูปแม่จุดมื้อใด จุดมื้อวันพระนี่ค่ะ วันพระที่ผ่านมา มาหั่นนี่บ่ จ้ะ อ๋อ จุดมื้อวันพระ จุดมื้อวันพระก็เลยแล้วอันว่าทุกเทื่อเฮาบ่มีการจุดมื้อวันพระนะ ก็เลยว่า เอ๊ะ ลองจุดมื้อวันพระเบิ่งนะ แล้วก็เลยจุดวันพระได้ 258 ค่ะ นั่นล่ะ ก็เลขเนาะ มันก็มีหลุดมีเข้า เออ เฮาก็คิดว่ามันสิอันบ่หลุด มันก็หลุดเนาะ ก็ใกล้เคียงไปแบบใกล้เคียง อันจังหนึ่งก็เป็นเพราะว่าความใกล้เคียงก็คือเฮาอาจจะเป็นสะพานบุญ แต่เจ้าของเป็นคนซื้อนะ แต่ดันเป็นคนซื้อเอง ก็ลองเบิ่งงวดนี้สิบ่ซื้อเบิ่งนะ ให้แต่มันออก 58 258 เบิ่งเลยนะ มันออกอีหลีบ่น่ะ แม่ได้ฝันเห็นปู่แหน่บ่ตั้งแต่พุ้นมา ฝัน ฝันเรื่องปู่นะ แม่ลองเว้าเรื่องปู่ FC ฟังแหน่ FC เพิ่งเข้ามาใหม่แหน่ก็ อ๋อ ค่ะ ค่ะ ฝันเรื่องปู่นี่ก็ มาหลังๆ จะบ่ค่อยอันฝันอัน ไอ้ที่ฝันเกี่ยวกับปู่ปานใดดอก แต่ว่าฝันเกี่ยวกับคนที่เป็นอันย่าเพิ่นแหมค่ะ เมียเพิ่นแหม อ๋อ เป็นจังได๋ครับแม่ ที่ฝันเกี่ยวกับอันย่าเพิ่นแหมค่ะ มื้อนั้นเนาะ เพิ่นอัน ที่ว่าเพิ่นฝันน่ะ เพิ่นบอกว่าให้เอาลูกเพิ่นไปอัดแหม ไปอัดมานะ ไปอัดใส่กรอบแหมค่ะ แม่ก็เลยได้อัดเพิ่นมานั่นล่ะ อัดมาไว้นั่นล่ะ ที่ฝันเห็นคนที่เป็นย่าน่ะ นั่นน่ะ ฝันเกี่ยวนั่นล่ะ มันอาจจะว่าเพิ่นเลยบอกว่า หนึ่ง แม่เป็นคนบอกเลข แต่ว่ามื้อนั้นว่าเพิ่นเหมือนเพิ่นว่านะ ว่าเจ้าของว่าคัน โอ้ย คันถืกเลขเด้อ พะนะว่าด้วยความปากเขาเว้าเนาะ ให้เลขออกเด้อ ให้เลขถืกเด้อ จั่งซี้นะ อัน ข่อยสินั่งสมาธิ นั่งสวดมนต์อิหยังนะ เจ้าของบ่เคยสวดมนต์นะ แต่ปรากฏว่าเฮาเว้าแล้วเฮาบ่เฮ็ดน่ะ มันก็อาจจะมีส่วนอยู่เด้ พอเฮาเว้าแล้วเฮาบ่เฮ็ดแหม พอเฮาถืกแล้วเฮาก็บ่เฮ็ดได้ บ่ได้เฮ็ดตามแหมค่ะ อาจจะมีส่วนในเรื่องของตัวนี้ เฮาว่าให้สัจจะวาจาว่าสิสวดมนต์ ว่าสิเฮ็ด สินั่งสมาธิ ว่าสวดมนต์จั่งซี้แหม แม่ก็เหมือนว่าไปเรื่อยๆ เลย ก็เลยบ่ได้สวดมนต์จั่งซี้แหม ค่ะ ก็ลองเบิ่งค่ะ ลองเบิ่งงวดนี้เบิ่ง เผื่อว่าอันมันถืกเนาะ มันบ่ถืกก็อันนี่ เมื่อกี้มันก็หลุดอีหลีล่ะ แม่ก็ต้องขอโทษหลายๆ เออ ขอโทษหลายๆ อัน อย่างเลขงวดที่แล้วเนาะ แม่ฝันว่าเลขลอยมาพะนะว่า มีเลข 4 เลข 5 ไอ้ซื้องวดที่แล้วมันบ่ออก แล้วมันมาออกงวดหลังนะ มาออกตามก้นเนาะ แม่ถืกเด้นั่น เลข 4 กับเลข 5 น่ะ ก็มีคนถืกตามแม่อยู่เด้ อันที่ว่าเว้านะ อันฝันว่าเลขมันลอยมาแต่มันบ่ออก งวดที่แล้วมันบ่ออก เหมือนมัน 38 แม่ฝันว่าเลขออก แม่ลงในกลุ่มก็ฝันว่าเลขน่ะมันออก 38 ปรากฏว่ามันออก 37 แล้วมื้อหลังว่ามันออกเลขลาวอีก 38 เออ มันก็ยังแบบว่ามันก็บ่ตรงปกน่ะ คล้ายๆ ว่ามันบ่ตรงที่เฮาฝันนะค่ะ นั่นล่ะ นั่นล่ะ แม่ก็ขอโทษหลายๆ เพราะว่ามันบ่ตรงเนาะ แม่ก็ต้องยอมรับความจริงเด้ เฮาก็ต้องยอมรับความจริงตัวนี้แหมค่ะ มันหลุดอีหลีนั่นล่ะ คล้ายๆ ว่ามันคลาดมันเคลื่อนไปแหมค่ะ ไปตะพึดตะพือ มีมามื้อวานนี่ล่ะ เพิ่นตรงเป๊ะนะ เออ เลขลาวนะ แค่นั้นแหละ ล่าง 21 น่ะ ก็ถืกน่ะ แต่ว่าเพราะว่ามาตอนมื้อคืนน่ะฝัน แล้วฝันว่าเลขออกแล้ว เขาว่าออกตัวใด ว่า 724 เพิ่นน่ะว่า ได้ยินชัดเลยแม่นบ่แม่ จ้ะ โอ้โห อันตัวนี้แม่มั่นใจเด้ ถ้าฝันจั่งซี้ ในความฝันนะ ฝันว่าเขามาฝากซื้อเลข เขาว่า มันออกตัวใดล่ะ ออก 724 พะนะ เลข 24 แต่ว่าบ่ต้องไปซื้อถึงสามตัวดอก มันตามตัวมันยาก ซื้อแต่สองตัว 2442 ได้ไหม เลขงามเนาะแม่ จ้ะ เนาะ ซื้อ 24 บ่ได้ยินเลข 42 42 โดนน่ะเด้ จ้ะ ลองเอาไปอันนี้เบิ่ง คันว่าถืกใจ ก็อยู่ในหลักที่ว่ามันบ่สูงเกิน บ่ต่ำเกินแหมค่ะ ถ้าเลขอัน 24 นะคะ 724 เฮาก็ซื้อ 24 นี่ล่ะ ซื้อ 2442 บ่ต้องซื้อสามตัว สามตัวมันเข้า มันเข้ายากเนาะ ส่วนมากนะ แต่บางเทื่อมันก็สิว่า 7 เป็น 1 เห็นบ่ ตอน 361 นั่น สามตัวน่ะ มันก็ 1 กับ 7 ก็ตัวเดียวกันอีกล่ะ มันก็มี 3 มี 7 แม่น ถ้าเฮาตีเป็นแบบว่าเลข 1 นะ เลข 1 เป็นเลข 7 เนาะ คันเฮาเขียนหมดนะ แม่น นั่นล่ะ เลขเขาเอิ้นเลขมันแปลง บางคนเขาสิเขียนตัวหนึ่งไปหลายๆ ตัว อย่างได้ชุดหนึ่งก็เขียนแปลงนะคะ เขาเอิ้นแปลง แม่นว่า 99 ก็เป็น 29 อีหยังซี้แหมค่ะ นั่นล่ะ ทีนี้ก็แต่ว่าแม่ก็มั่นใจได้ 24 นี่ แม่ก็มั่นใจ 24 ตัวเดียวนี่ล่ะ เออ 24 นี่ เลขสามตัวเพิ่นว่า 724 เพิ่นน่ะว่านะ ออกคักๆ แล้วเลยติ เออ ออก ดีใจว่าแม่ได้ยินเขาว่าจั่งซั่นในฝัน ก็ว่าเหมือนเฮา มันเป็นคล้ายๆ บรรยากาศซื้อหวยกันเลยนะ คล้ายๆ ว่าเฮาซื้อหวยแล้วเลขมันสิออกนะ เลขมันสิออกว่าไอ้คนที่ซื้อนี่ คนที่มาฝากซื้อนี่ ในชีวิตจริงเนี่ยเขาบ่เคยซื้อเลขเด้ ฝันนะ เขาบ่เคยซื้อเลขเลยนะ เขาแล่นตักตักตักมาพะนะ ฝากซื้อเลขแหน่พะนะว่า ซื้อเลขตัวใดพะนะ 724 พออีกจักหน่อยเถาะว่า เฮ้ย เลขมันออกแล้วพะนะว่า มันออกตัวใดล่ะ 724 พะนะว่า ได้ยินจั่งซี้ก็ดีใจเนาะแม่เนาะ จ้ะ น้อยครั้งเด้ที่จะฝันว่าเลขออกแล้ว เลขออกแล้วนี่ จ้ะ เราก็ได้เป็นโตนั่นเนาะ โค้งสุดท้ายแม่ยังฝันว่าเลขมันออก 38 ตัวบ่ได้มาน่ะ แม่ฝันว่าเลขออก 38 มันออก 37 บัดนี้ อันน่ะออก 37 แต้มหนึ่ง โอ้ มื้อหลังว่าออกลาว 38 ฝันว่าเลขออกแล้วหั่นน่ะว่ะ ออกตัวใดหั่นน่ะ 38 เพิ่นว่า มันบ่ว่า 37 ของงวดที่แล้วเนาะ จ้ะ คันมันว่า 37 กันนี่กันเด้ เออ นั่นล่ะ แต่ถามว่าแม่ถูกบ่ งวดที่แล้วแม่ถูกอยู่เด้ เพราะแม่ไปจุดเด็กน้อยมาเซาร้านนะ แม่เลยไปจุด ก็เลย อยู่ของเฮาน่ะ นี่หยังเกาะ 572 ของเขา ไปจุดได้ 573 537 ก็เลยถืก แม่ก็เลยซื้อ ก็เลยถืกโค้งสุดท้าย ถืกใกล้ๆ เลขเที่ยงแล้วนะ บ่ายแล้วแม่ นั่นล่ะ ไปจุดเขามาเซาร้านนะ เขาเลยให้จุดให้นะ ค่ะ แต่ว่าชุดนี้ฝันรอบเมื่อกี้ ฝันว่าเลขออก 38 เลขมันถ้าออก 37 ชุดนี้ฝันว่าออก 24 ซะเบิ่ง สิเอาตัวใด 724 เนาะแม่เนาะ 724 นั่นล่ะว่า ของ 1 ธันวา 68 แต่มื้อวานนี่ตรงปกอยู่ มื้อวานนี่ฝันว่าเลขลาวออกตัวใด ออกล่าง 21 นั่นล่ะว่า ออก 21 หั่นนะ ก็ได้โชคกันที่อยู่ในไลน์ของแม่เนาะ จ้ะ แม่ก็ถืกหลายอยู่เด้ มื้อวานถืกเลขลาว มื้อวานก็ถืกหลาย โอ้ ดีใจนำแม่ จ้ะ แม่มี FC ถามมา อยากให้แม่อธิบายเรื่องราวของพญานาคในรูปเนี่ย เพิ่นเพิ่งเข้ามาเบิ่งใหม่ โอ้ แม่ได้มาจั่งใด ไปเห็นเพิ่นถ่ายรูปจั่งใด อ๋อ อันนี้ที่รูปปู่นี่ รูปปู่พญานาคนี่ มาจากความฝันไหมคะ อันนี้ฝันเนาะ อันนี้ฝันว่าเพิ่นนั่น เพิ่นมาเข้าฝัน เพิ่นนั่นมายืนแจกซองกฐิน พญานาคยืนแจกซองกฐิน ยืนแจกซองกฐินนั่น แต่งตรงองค์ทรงเครื่อง ใส่โจงกระเบน ใส่สังวาล ใส่พวกผ้าสังวาล มีคล้ายๆ ว่าผู้สูงใหญ่ผู้งาม แต่ว่าในมือมีซองกฐิน ยืนแจกซองกฐินหน้าโรงเรียนสตึก หน้าต้นซำสาโรงเรียนสตึก เจ้าของเป็นคนแคนดง แต่ไปฝันเกี่ยวโรงเรียนสตึก นั่นล่ะ ฝันว่าปู่พญานาคเนี่ยเพิ่นยืนนะคะ ยืนแจกซองกฐิน เจ้าของเขาไปเอาแล้วเพิ่นก็เลยเว้าเรื่องราวว่าหมู่บ้านที่ได้ไปทอดกฐินน่ะ ชื่อบ้านกูพะนะ ไอ้บ้านกอไก่ เพิ่นบ่ได้ว่าบ้านกูดอก บ้านกอไก่ แต่ในความฝันเพิ่นโยนไอ้หนังสือกอไก่ให้นะ คล้ายๆ เลขกอไก่ตัวเดียวให้ไหมคะ ให้ไปนำหา ก็แต่ว่ามันฝันตั้งหลายเทื่อเด้อค่ะ ก็บ่เชื่อเนาะ ก็มันเป็น เฮาก็ฝันรอบแรก รอบสอง รอบสาม รอบที่สี่ก็เริ่มว่ามันฝันแต่เรื่องเดิมๆ นะ ฝันแต่เรื่องเก่าๆ เรื่องทอดกฐินนี่ล่ะ ให้ไปหมู่บ้านนี่ล่ะ บ้านกอไก่นี่ล่ะ หมู่บ้านกอไก่ แล้วเพิ่นก็เฮ็ดมือจั่งซี้ 68 กิโลเมตร เพิ่นว่า เฮ็ดจั่งซี้นะคะ ตอนนั้นฝันเพิ่นมาเป็นโตๆ ได้เด้นี่ ตอนนั้นฝันน่ะ แต่รูปนี่ได้ย้อนว่าไปทอด หลังทอดกฐินแล้วไหมคะ หลังทอดกฐินแล้วแม่ก็เลยบอกว่า แบบเป็นคนแบบว่าบ่ค่อยเชื่อปานใดนะ ฝันอยู่แต่ว่าเชื่อแน่บ่เชื่อแน่ เจ้าของเป็นคนจั่งซั้นเนาะ ทีนี้ก็เลยผ่านสระนะ ผ่านสระที่หม่องฝันก็เลยบอกว่า เอ้ย คันเจ้ามีอีหลีน่ะ เจ้าเป็นพญานาคซ้ำหลอกข่อยมาทอดกฐิน พะนะว่า ตั๋วข่อยมาทอดกฐินบ่ พะนะว่าจั่งซี้นะ คันมีอีหลีเฮ็ดให้เบิ่งเบิ่ง พะนะ เฮ็ดให้เห็นเบิ่งน่ะ จึงสิเชื่อ พะนะ นั่นล่ะ แม่ก็เลยมองคล้ายๆ ว่าหลังจากท่าเหมือนท้าทายเขาแหม เว้าแล้วก็ ไอ้สระน้ำเป็นวิดี ไอ้ถ่ายมองไปมันสิเป็นโต สระมันอยู่จังซี่แม่นบ่ โตพญานาคมันจะเป็นออกเป็นสีน้ำตาล มีกีบ กีบ กีบนั่นน่ะ ก็วางนอน แต่เพิ่นบ่เห็นหัว เพิ่นได้เห็นแต่ลำโตจังซั่นล่ะ ก็จนมั่นใจว่าเจ้าของบ่ได้ตาฝาดนะ ก็เลยเอาวิดีโอน่ะ ถ่ายลงไปเลยค่ะ ถ่ายเหมือนเฮาตกใจนำ ด้วยความที่เฮาตกใจว่า ไอ้เฮาเห็น เอาสิ่งที่มันเห็นเนี่ย มันแม่นอีหลีจังซี่นะ พอเฮาถ่ายเข้าไปแล้วมันติด วิดีโอมันเกิดการหยุดไหมคะ มันถ่ายไปน้อยเดียวแล้วมันสิเป็นโครงสร้างคล้ายๆ คืองูตัวใหญ่ๆ ล่ะ โครงสร้างอยู่ เวลาวิดีโอมันหยุดจะมีโครงใหญ่ๆ เลี้ยวจังซี่ล่ะ แต่หน้าคนน่ะโผล่อยู่กลางสระนี่ หน้าเพิ่นโผล่จังซี่ล่ะนี่ โผล่ขึ้นมาเลย เหนือน้ำขึ้นมาเลยแม่ นี่ล่ะ ก็เลยได้อันเอารูปเพิ่นมาจนซุมื้อนี่ล่ะค่ะ หน้าเพิ่นโผล่อยู่กลางสระน้ำขึ้นมาเลย โตเพิ่นสิโผล่อยู่กลางๆ เลยไหมคะ นั่นล่ะ เป็นเรื่องที่เหลือเชื่อเนาะแม่เนาะ จ้ะ ก็บ่คิดว่าแม่นี่จะพ้อเรื่องราวแบบนี้เนาะ จ้ะ แม่ก็พยายามคิดว่า มันมีอยู่บ่ แต่แม่ก็เจอมาเรื่อยๆ เนาะ จ้ะ ก็ย้อนเฮาคิดว่า อัน ย้อนเฮาคิดว่ามันก็ เฮาก็บ่เชื่อเนาะ มันก็สมัยซุมื้อเนาะ แต่ว่าอัน แอบเป็นหยังจึงฝันแต่ซ้ำๆ จังซี่นะ จนซุมื้อนี่จนได้ฮู้จักบ้าน หมู่บ้านนี่คือชื่อบ้านกู่ กอไก่ก็คือบ้านกู่ อัน บ้านกู่แล้วเนาะ ไม้เอก ไม้เอกสระอุ บ้านกู่ บ้านกู่ บ้านกู่นั่นล่ะ มันชื่อบ้าน ตำบลอีหยัง อันนั้น ตำบลอีหยังวะ ตำบลบ้านกู่นั่นล่ะ อำเภอยางศรีสุราษฎร์ จังหวัดมหาสารคามเด้อค่ะ เรื่องราวพญานาคที่อันเพิ่นเข้าฝันนี่ เพิ่นอยู่ทางนั้นไหมคะ นั่นล่ะ ช่วงนี้แม่ก็ยุ่งเนาะ ยากนำ ยุ่งนำ สิเปิดร้านขายก๋วยเตี๋ยว เลยยาก เลยเจ้าของก็เลยยุ่งนำ ยากนำ บางคนก็โทรมาก็บ่ได้รับสายเนาะ เพราะว่าแม่ก็ยากนำช่วงนี้แหมค่ะ นั่นล่ะ จังซั่นล่ะ ลองอันนี้เบิ่ง เพื่ออันนี้แหมค่ะ ครับ จังซั่นก็ให้แม่ฝากเลขงวดนี้แหน่ ของ 1 ธันวา 68 ก็คือเลขตัวใดแม่ เลขอันจุดธูปปู่ก็คือ 258 แต่ว่าอันแม่ว่าแม่สิบ่ซื้อ เอาแม่เป็นตัวประกันนี่ล่ะ เพราะว่าลาวบอกว่าคันเฮาเป็นสะพานบุญน่ะบ่ต้องให้ซื้อจังซี้แหมค่ะ ตัวนี้ก็เลยอันว่าลอง ชุดนี้แม่สิบ่ซื้อ แต่เดี๋ยวที่ให้ ที่ซื้ออันให้เอฟซีซื้อ ลองซื้อเลขปู่เบิ่ง คนละเล็กละน้อย บ่แม่นว่าให้ไปซื้อหลายเด้อค่ะ ซื้อเล่นๆ พอลุ้นนะ พอลุ้นเล่นซื่อๆ เนี่ยว่ามันออกบ่ออกแหมค่ะ นั่นล่ะ แต่ตัวแม่ฝันน่ะ แม่ฝันว่าเลขออกแล้ว 724 นะว่า แต่แม่ก็มั่นใจไอ้ตัวออกแล้วนี่แหละ 724 ใช่ 724 งวดนี้ งวดนี้แหละ ฝันว่าออกแล้ว ฝันว่าเลขออกแล้ว เขาว่า เขาฝากซื้อเลขนะ ยังกับมันเลขมันสิออกนะ มันสิออกแล้วนะ เขามาฝากแล้วมันบ่ทันนะ เขาจะแล่นมาอีกเทื่อนึงค่ะนะว่า เห็นบิลเลขนะ เห็นบ่นี่ ข่อยสิซื้อเลขนะ เขาว่าเลขมันออกตัวใด ก็มันออกแล้วพะนะ มันออกตอนนี้แล้วพะนะว่า ออกตอนใด มันออก 724 โอ้โห เว้าแบบชัดเลยเด้ว่าเลขออกตัวใด ออก 724 พะนะว่า ย้ำ แม่ก็จำได้แม่นยำเลย จ้ะ จำได้เลย วันว่าเลขออกแล้ว 724 หั้นนะ เลขก็อันบ่คือเนาะ เลข 724 จ้ะ ฝันคักๆ นี่แหละติ เออ แล้วก็ ฝันคักๆ แม่ก็จุดเลขธูปขอปู่นำ ปู่น่ะ 258 258 สำหรับเลข จ้ะ ธูปที่แม่ จ้ะ จุดขอปู่สุขิรินทร์เนาะ จ้ะ ขอปู่สุขิรินทร์น่ะ มื้อวันพระเด้ค่ะ ทุกเทื่อเฮาบ่เคยจุดมื้อวันพระเด้ มีงวดนี้เฮาจุดมื้อวันพระเด้ค่ะ จุดวันพระขอปู่สุขิรินทร์ ค่ะ ได้ 2 ที่แม่บ่จุดอีก ย้อนว่าแม่จุดแล้วนะ ก็คือจุดวันพระนะ อันเลยว่าเฮาบ่เคยจุดวันพระจักเทื่อ ก็มีอันมื้อนี้ อันมื้องวดนี่ล่ะ เฮาจุดวันพระ ลองเบิ่งว่าเป็นวันพระมันสิเป็นจั่งใดแหมค่ะ เป็นวันพระใหญ่นะ ก็เลยได้อันธูปออกมาคือ 258 เลขสามตัวคือ 258 เลขธูปปู่ส่วนมาก ตามที่ผมก็เห็นแม่จุดบ่กี่ครั้งเนาะ จ้ะ ถ้าว่าจุดตั้งใจขอลาวดี แต่ว่าภูมิบ้านของแม่นี่ เหมือนกับว่าบารมีปู่สุขิรินทร์ลาว เหมือนลาวมาครอบคลุมอยู่นี่เนาะ ค่ะ แม่จุดเลขมักจะ ถึงจะเพี้ยนก็เพี้ยนนิดเดียว จ้ะ จ้ะ อันนั้นแม่ก็ว่าจุดนี้ก็แม่นอยู่เด้ แม่น ทีแรกเฮาคิดว่าอยู่จุดอยู่พุ่นก็เสียเด้ 258 ค่ะ 258 แต่ว่า 8 อย่าลืม 8 กับ 3 ตัวเดียวกันเด้อค่ะ 8 กับ 3 เนาะ 5 นี่บ่ต้องไปแปลงมันดอก แต่ว่า 8 นี่แปลงแท้ๆล่ะ เออ แต่ว่าอย่าไปว่า 58 ออก 57 ออก 59 อีก บ่แม่นเด้ แต่ว่าครั้งนี้น่ะ แม่สิลองเฮ็ดเบิ่งนะ เพิ่นว่าบ่ให้ซื้อ แต่เฮาเป็นสะพานบุญที่เพิ่นสั่งไว้นะ แม่สิลองเบิ่งว่า เอ้า ถ้าข่อยสิบ่ซื้อเบิ่งเนี่ย เอ้า คัน 258 โดยที่ว่าข่อยเป็นสะพานบุญ ข่อยสิบ่ซื้อจังซี้นะคะ คนที่บอกอันเพิ่นนี่สิบ่ซื้อนะ ลองให้เพิ่นอันซื้อเบิ่ง ให้เพื่อเพิ่นถืกเพิ่นออกแหมค่ะ นั่นล่ะ ทีนี้ความคิดแม่นะ แม่คันว่าคนบอกลองเบิ่งนะ เพราะว่าตามหลักแม่สิเป็นคนซื้อ บอกเขานำ ซื้อเจ้าของนำ เออ หมดก็หมด ถืกก็ถืกนำกันจังซี้แหม แต่ว่ารอบนี้เหมือนฝันนะ เพิ่นฝันว่าแต่เฮาเป็นสะพานบุญน่ะ คันเฮาบอกเขาน่ะ มันจะบ่ถืก เพิ่นว่า อาจจะสิแม่นบ่เนาะ แต่ก็ลองเบิ่ง แต่ก็มีคนทักอยู่ มีคนมาทักอยู่นะว่า ถ้าเฮาบอกเลขเพิ่น เพิ่นบ่ให้ซื้อ เพิ่นว่านะ อันที่จริงแม่ก็เป็นคนซื้อล่ะ เออ เว้าถึงนะ ตอนเลขลาวมื้อวานแม่ว่าสิลงไปในกลุ่ม เขียนแล้วก็ย้านว่ามันบ่ถืกเนาะ เนี่ยมันบ่ออกน่ะ เฮาก็ย้านมันบ่ออก มันถ้าออกมื้อวานมันตรงปกอยู่เด้ ฝันว่าเลขล่างออก 21 เลขลาวออก 21 สุดมื้อคืนฝัน 24 อย่าลืมแวะลาวเด้อ ยังบ่ทันเห็นภาพนะแม่ เดี๋ยวสิให้แม่ เดี๋ยวให้แม่ลาวเขียนให้ดีกว่าท่านผู้ชม งวด 1 ธันวา 68 นะครับ 68 เลขธูปปู่แล้วกับความฝันเนาะ นี่ตามหลักที่เฮาจุดมาเนาะ เฮาจุดสองงวดนี่ เฮาบ่ได้จุดวันพระเด้ แต่ว่าครั้งนี้แม่จุดวันพระใหญ่เลยนะ อยากฮู้ว่าจุดวันพระใหญ่มันสิมีความเปลี่ยนแปลงจั่งใดแหม สอง หนึ่ง คนบอกห้ามซื้อหวย เพิ่นว่า อันคนที่บอกที่เป็นสะพานบุญน่ะ เพิ่นบ่ให้เล่นแหมค่ะ เพิ่นบ่ให้ซื้อ เพิ่นว่ามันแหนง มันอิหยังดอก แต่สิอดใจอยู่ ที่ลองเบิ่งว่ามันสิบ่ซื้อ ให้แต่เอฟซีถืก ให้แม่เขียนเลขความฝันกับเลขที่จุดเบิ่งแม่ อันนี้เลขธูปปู่เนาะ แม่น 258 58 แต่ว่าแม่เนี่ย แม่มัก 58 53 เด้ อันนี้แหม แม่มัก 58 กับ 53 เนาะ ความฝันว่าฝันนะ เลขออก เขียนเลยแม่ เขียนใส่ให้หมดเลยแม่ ต่อไปบ่ต้องมาแปลงยากให้แม่เขียนไปเลย แล้วแต่เอฟซีเพิ่นจะเบิ่งวิจารณญาณเบิ่งเอา 724 แม่มัก 24 อันนี้ 42 นี่ อ้าว ชัดๆ โลด จ้ะ แต่ว่า 53 นี่แม่ก็มักเด้ แม่เขียนเลย แม่เขียนแล้ว เอาจังซี่เลยครับ 53 นี่ฝันต่อมาอีก ฝันว่า อ่ะ ฝันว่าเขาเจ้า แม่ชูเลยแม่ชูขึ้นใส่ตักเลยก็ได้ เลข แล้วก็แม่อธิบายนะ เลข อันนี้เลขปู่เด้อค่ะ 258 นี่เลขจุดธูปวันพระ เฮาลองเบิ่ง เพราะว่าเฮาบ่เคยจุดวันพระเลย สองงวดนี่บ่เคยจุดวันพระเลย ก็เลยลองมาจุดมื้อวันพระใหญ่เบิ่งแหมค่ะ ปรากฏว่าเลขธูปออก 258 แม่ก็เลยตีว่า 58 5 กับ 3 เอ้ย 53 เนาะ 3 กับ 8 นี่ตัวเดียวกันนี่ 5 นี่แปลงบ่ได้อยู่แล้ว แต่ว่า 3 นี่จังใดก็ 8 กับ 3 นี่เขาแปลงได้อยู่แหมค่ะ นี่ล่ะ ซะนี่ แต่เลขความฝันของแม่เด้อนี่ 724 แต่ว่าให้เอาสองตัวนี่เป็นหลัก สามตัวนี่ มันโอกาสสิว่ามันสิเข้าสามตัวก็บ่ค่อยอยากเข้าปานใด แต่ว่า 24 นี่ 24 42 เด้อค่ะ นี่ล่ะ ฝันว่าเลขออกได้ตัวนี้ เลขออกแล้ว นี่เขาว่านะ เขาฮ้องเลยแม่นบ่ เขาฮ้องเลย เขามาฝากซื้อเลขนะ แต่ว่าเลขออกแล้วพะนะว่า นั่นล่ะ นั่น อันชุดนี้ก็บ่อยากให้มันเหมือนอันนี้เนาะ แต่ว่ามัน 724 นี่ นั่นล่ะ แต่ 58 นั่นเสี่ยงนั่นฝันดีอยู่เด้ เลข 58 แหม เลขปู่แหม เอาเลข 58 ไปเสี่ยง ฝันว่าเขาเจ้าขนทองพะนะ แต่ว่าเขมรนี่ ตามหลักการเสี่ยงทายเขมรนี่ คันว่าเสี่ยงเลขฝันเห็นทองแม่ ทองก็ถูก มันเป็นทอทหารทอธงหยังนะ แบบว่าแม่เสี่ยงเป็นไอ้อักขระของเขมรแหม คันว่าเลขมันสิออก ให้ฝันเห็นออ่าง อ่างมันก็ออกนะ มันเป็นออ่างนะ คนซื่ออ่าง ซื่ออุ ซื่ออิหยังที่ว่าเกี่ยวกับสระแหมค่ะ คันผิดน่ะ มันสิมีพอพาน พอผึ้ง พอผึ้ง พอพานนี่ มันผิดนะ มันบ่ถืก แต่ว่าถ้าว่ามันออกให้ฝันเห็นเกี่ยวกับทอทหาร ทอธง แต่นี่ฝันเห็นทอง เสี่ยงเลขปู่นะ เสี่ยงเลขปู่น่ะ ฝันเห็นทอง ทองแท่งแหม ฝันเห็นทองแท่ง แต่ว่าพอมาตอนคืนเนี่ยนะ เมื่อคืนเนี่ย ฝันต่องวดจากอันเจ้าของอันนี่ เอาฝันว่าเลขออกแล้วพะนะ ออกตัวใด ออก 724 พะนะ แต่ก็แม่ก็ว่าค่ะ ฝันว่าเลขออก มันก็มีความแม่นอยู่เด้ เพราะว่าฝันว่าเลขออกโค้งสุดท้าย ฝันว่า 38 เนาะ แต่มันก็มาออก 37 นะ แต่ว่ามื้อหลังมันก็ออก 38 มันก็ออกลาว 38 แต่ว่าชุดนี้แม่ว่าฝันว่า 724 นี่ มันบ่น่าจะเคลื่อนดอก เพราะว่ามันเลขออกนะคะ มันเป็นฝันว่าเลขออกแหม นั่นล่ะ ซื้อตัวเดียวนี่ล่ะ คันว่าผู้ใดบ่มี ไอ้ มันก็เป็นแนวทางเนาะ อันเว้าถึงนะ ก็อย่าไปลงทุนหลาย เพราะว่ามันก็มีความเสี่ยงในการนี่เนาะ คันเฮาซื้อว่า เออ เฮาบ่มีตัวเลขซื้อนะคะ คล้ายๆว่า FC บ่มีตัวเลขซื้อเนาะ เฮาก็ซื้อ 24 42 ลงทุนสัก ซื้อพอม่วนนะ ซื้อพอฟังพอลุ้นนะคะ เฮาบ่ได้ว่า โอ้ย ให้เชื่อเต็มที่เนาะ แล้วก็มันบ่มีไผฮู้ดอก เพราะว่าเลขมันอยู่ในกองสลาก มันบ่ฮู้ว่าตัวไหนผิดตัวไหนถูกแหมค่ะ แต่ว่ามันก็เป็นแค่แนวทาง เกิดเฮาว่า เออ มันไปตรงกับฝันเฮาเนาะ หรือเฮาบ่มีฝัน แต่ว่าเฮาอยากซื้อ เฮาอยากซื้อ เฮาก็ลงทุน ตัวละ 10 บาท 20 บาท ลองกันตามแม่เบิ่ง เพราะว่าเอาแม่เป็นตัวประกันนี่แหละ เพราะว่าแม่ โดยการบ่ต้องซื้อเลข เออ เขาว่าให้ฝัน เขาว่าคันเฮาบอกบุญเขาน่ะ เขาบ่ให้เฮาซื้อเลข จักแม่นบ่แม่น แต่ว่ามันก็สิแม่นล่ะว่ามันเคลื่อนแหม เหมือนเลขมันเกิดการเคลื่อนน่ะ เห็นบ่ อัน 572 มันก็ไปออก 73 นั่นล่ะ เขาว่าบ่ให้เฮาซื้อ เขาว่า สิแม่สิลองเบิ่ง ลองเบิ่งโดยการนั่น เจ้าของสิบ่ซื้อนะ สิบ่ซื้อ คือเลขปู่ตัวนี้เด้นี่ เลขปู่นี่ มื้อวันพระใหญ่ให้ 258 นี่ ให้ 58 เลยนี่ค่ะ นี่ล่ะ แต่อันนี้ฝันว่าเลขออกเด้อ นี่เลขออกแล้วนี่ ออกแล้วนี่ 24 นี่สามารถตีเป็น 44 ได้เด้ เพราะว่าอีหยัง 4 มีสองตัว เคยเป็นเด้ ฝันว่าเลขออก 24 แต่ปรากฏว่าเลขออก 44 ลืมเขียน มันมี เนาะ สองตัว เอาเขียนเลย ใช่ มันเป็นแม่ รอบนั้นแม่ฝันสิละ เอาปากกามา ฝันว่าเลขออก 24 นี่แหละ ต่อไป แล้วก็นำ 24 สิบ่มีหยังกักแล้ว ให้แม่ จ้ะ เขียนออกมาเลย ปรากฏว่าเลขออก 44 เพิ่นว่า เอ้า ก็มานั่งคิด อ๋อ มันมีสอง 4 มีสองตัว แม่น ก็เลยว่า อันนี้แม่ก็ให้เป็นแนวทาง นี่ค่ะ นะครับท่านผู้ชม แนวทางเด้อค่ะ เป็นแนวทาง 24 นี่ แปลงเป็น 44 ได้ เพราะว่าเหมือนเขาบอกว่าผีน่ะ บางเทื่อหยังก็ซ่างน่ะ เขาจะบังเฮาไว้ เขาจะบ่ตรงน่ะ บางเทื่อก็บ่ตรงเนาะ หนึ่ง ต้องบุญของคนที่บอกนำอาจจะบ่ถึงพอ ก็เลยมีการเกิดการคลาดเคลื่อนได้ สอง 24 นี่ เขาเหมือนเว้า เขาเว้าเป็นในๆนะ 24 อันมีสี่สองตัว ก็เลยว่า เออ กันไว้ 44 นี่ แต่ว่าเลขอัน 44 ก็โดนแล้วเด้ บ่ออกจักเทื่อ บ่ทันออกนะคะ ก็น่าอันนี้อยู่เด้ แม่น ส่วนมากมีแต่พวกเลขขึ้นสูงๆสินะ หลัก 7 หลัก 8 หลักอีหยังที่ขึ้นอันนี้ค่ะ แต่ว่าตอนนี้น่ะ นี่ล่ะ 24 เด้อค่ะ เลขออกแล้วพะนาว่า ฝันมื้อคืนเด้ โอ้โห ฝันหมาดๆเลย ใช่ สดๆ ฝันมื้อคืน ร้อนๆ ค่ะ ฝันมื้อคืน ฝันมื้อคืน ว่าเลขออกตัวใด มันออก 724 พะนาว่า ได้เป็นโตนะแม่เนาะ จ้ะ อันนี้เลขออกเลยเด้ ตัวนี้เลขออกเลย มันว่าเลขออก 724 พะนาว่า ชัดเจนนะครับท่านผู้ชม จ้ะ ฝันดีเลยแม่ แล้วก็จุดธูปวันพระเป็นอีหยังที่มันลงโตนะงวดนี้ จ้ะ แล้วแม่ก็แจ้งตัวเลขออกมาแบบบ่ต้องกักเลยนะครับท่านผู้ชม จ้ะ บ่ต้องอ้อมค้อม อันนี้เฮาบ่เคยจุดนะคะ เฮาบ่เคยจุดวันพระนี่ ลองเบิ่งเพื่อน เฮาบ่เคยจุดเลขวันพระเลย กำลังมาจุดนี่ล่ะ เลขวันพระนี่ เป็นวันพระนี่ คือเลขที่ออกมาคือ 258 ไหมคะ อันจริงเลขงามเด้ 258 เนาะ โอ้ เว้าถึง 58 85 เลขงามเนาะ ใช่ เลข 558 นี่งามเด้ เลข 258 นี่ 24 นี่ก็ มันก็สามารถเป็นบนเป็นล่างได้ เว้าถึงนะ มันก็บ่ถือว่าหลายตัว เพราะว่ามันก็สามารถคิดว่าเป็นบนเป็นล่างได้นะคะ นั่นล่ะ ไปพิจารณาเนาะแม่ จ้ะ พิจารณาเบิ่ง เพราะมันเป็นแค่แนวทางเนาะ เพราะว่ามันเป็นความฝันก็เป็นแค่แนวทาง จ้ะ FC ก็เห็นแม่เว้าเรื่องราวเกี่ยวกับพญานาคอะ ทุกคนก็มีความหวังเนาะ เพราะว่าเป็นเรื่องราวลี้ลับ แล้วก็อยาก จ้ะ หมดหนี้หมดสิน แล้วก็ จ้ะ แม่น แม่ก็เป็นสะพานบุญให้เนาะ จ้ะ แม่ ส่วนตัวแม่ เฮาก็บ่ฮู้ว่ามันสิออกบ่ออกเนาะ เว้าถึงนะ เฮาก็บ่ฮู้ เพราะว่ามันเป็นการ อันที่จริงน่ะ มันเป็นการควบคุมดวงคนจำนวนหลายๆ นำแหมค่ะ ก็มีส่วนค่ะ เพราะว่าอันเฮาบุญบ่พอ บุญอีหยังเขาสิเว้ากันนะ บุญบ่มีหลาย บ่มีพอ สิว่าแม่แต่ผิดพลาด อันเขาก็มีผิดคือกันเนาะ เว้าถึงนะ เขาก็มีหลุด มีเข้า มีเวลาถูกงวดนี้ งวดหลังบ่ถูกก็มี งวดถูก ถูกงวด มันก็มีคือกันแหมค่ะ มันบ่แม่นว่ามันบ่มี เป็นเรื่องธรรมดา เฮาต้องคิดจั่งซี้แหมค่ะ แต่ว่าคนซื้อก็อย่าไปซื้อหลาย อย่าไปจริงจังแบบไอ้ปานนั้นเนาะ เพราะว่าเฮาก็เป็นไอ้แค่แนวทาง เป็นแค่ฝัน เป็นแค่แนวทางแหมค่ะ มันเป็นแค่แนวทางว่า เออ เฮาฝันจั่งซี้นะ เฮาก็เว้าตามความฝันนะ เฮาฝันว่าเลขออกแล้ว มันก็ต้องฝันว่าเลขออกแล้วเนาะ เออ ไอ้ออกบ่ออกเนี่ย เฮาบ่ฮู้แล้ว แต่ว่าเฮาฝันว่าเลขออกอะ เออ ฝันว่าเลขออกแล้วนะ ออกตัวใด 724 เนาะ เพิ่นว่า ถ้าว่าผู้ใดมักอยู่ว่าเลขมันบ่สูงเกิน มันบ่ต่ำเกิน อยู่ประมาณนี้นะ ก็ เออ จัดไป 24 ค่ะ คือว่าแม่พูดเรื่องตัวเลขงวดนี้ถือว่าละเอียดมาก จ้ะ แจงตัวเลขให้บ่ต้องกักเลย จ้ะ ก็แม่ก็ 24 ก็ ถ้าจะคิดเป็น 24 ก็ตีเป็น 44 ได้ เพราะว่าเลข 4 24 บางทีเขาบังเฮานะคะ 24 แต่ 4 มันมีสองตัวสินี่ ก็จั่งซั่นละ แนวทางของแม่น่ะ เออ เอาเว้าถึงเนาะ อันตอนปู่เพิ่นให้น่ะ ให้ 36 ตอนนั้นแม่ตัดน่ะ แม่ตัดเนาะ ตัดมันเป็น 36 อันที่จริงอ่ะ เลข 1 กันเฮาตีเป็นว่ามันมี 3 มี 6 มี 1 เนาะ 361 รอบที่เฮาอันจุดที่แรกนะ งวดที่แล้ว ใช่ แต่เฮาเขียนว่า 3 มี 3 มี 6 มี 7 มันก็เข้าอยู่ดีนะคะ ได้ เพราะว่า 1 กับ 7 มันก็ตัวเดียวกันเนาะ เว้าถึงคันเฮาตัดได้เขียนว่าอัน 3 ภายในอันเฮาแปลงไหมคะ แปลง บางคนตัวเดียวเขาสิแปลงไปหลายๆ ตัวไหมคะ เขาสิแปลงไปหลายตัวเนาะ เนี่ยเฮากำลังแต่อันหัดแปลงนะ มันก็ได้ตัวสองตัว แต่ว่าคันว่ามันผิดพลาดแม่ก็ขอโทษหลายๆ อย่าว่ากันเด้อ มันเป็นเรื่องของไอ้นี่เนาะ เฮาก็บ่ฮู้นะ เพิ่นเขียนธูปมันออกมาจั่งซั่นแหมค่ะ เฮาก็จักสิว่าจั่งใดนะ ธูปมันออกมาจั่งซั่น คันนั้นแม่ก็อยากให้ออก เวลาเป็นหยังบ่ออก 36 เป็นหยังไปออกหยัง บ่หยังบ่ออก 3 ไปออกก็ 37 เนาะ เออ นะคะ เกือบถืกเนาะ จ้ะ แต้มเดียว มันก็ขึ้นแต้มลงแต้ม ให้ออก 72 572 พะนะ แต่ 72 อัน ไปออก 73 ขึ้นแต้มเนาะ ขึ้นแต้มไปแต้มหนึ่งไหมคะ นั่นล่ะ สุดนี้อย่าไปขึ้นแต้มลงแต้มเด้อปู่เด้อ นี่รอบนี้รอบวันพระได้นี่ ตรงๆ เลยเนาะ เออ ตรงเลยสุดนี่ อันนี้เป็นการจุดธูปวันพระเด้อค่ะ จุดธูปเพิ่นวันพระแหม คันว่าวันพระนั่นสงสารเพิ่นแหน่ มื้อวันพระวันหยังนั่น ลองจุดเบิ่งมื้อวันพระนี่ ข้อยเป็นสะพานบุญ ข้อยสิบ่ซื้อเบิ่ง เอ้า ข้อยสิให้เพิ่นถืกนี่ คันว่าข้อยเป็นคนฝันแล้วบอกเลขคนแล้วเจ้าของซื้อนำมันบ่ถืก เขาน่ะว่า มันบ่อัน มันแหนงกันนะ เพิ่นว่า เขาว่ามันหยังดอก ก็ข้อยก็บ่เข้าใจกัน แต่ว่าเขาว่า เขาบอกนะ เขาว่าคันเฮาอัน เฮาบอกสะพานบุญคนน่ะ เพิ่นบ่ให้ซื้อ มันบ่ถืก เขาว่าคันคนฝันนี่บ่ต้องซื้อเลย เขาว่า ถ้าเฮาสิเป็นสะพานบุญให้เขานะ ค่ะ งวดนี้แม่สิลองเบิ่ง แม่สิลองเบิ่งโดยการที่ว่าแม่สิบ่ซื้อนะ แม่เลขใหญ่แม่สิบ่ซื้อเลย จริงๆ แล้วผมก็มองเห็นความตั้งใจของแม่น้อยนะครับ เราทำทุกอย่างเพื่อเอฟซีเลยเด้ จ้ะ อันจริงแม่เป็นคนซื่อเด้ แม่เนาะ เออ แม่เป็นคน อันจริงแม่ก็จริงใจเนาะ เว้าถึงหน้าแม่ บ่แม่นว่าบ่นี่เด้ แม่ก็จริงใจนำเพิ่นพวกนี้เด้ เอฟซีก็ได้ อันเขาก็ฝากความหวังไว้กับเฮาเนาะ อันที่ว่ากลุ่มที่ว่าอยากไปอันให้ปู่ อยากไปวิงวอนปู่อีหยังก็ซ่างว่าให้เปิดกล้องให้นะคะ ช่วงนี้อันข่อยยากอยู่เด้อ ข่อยอันแม่ อีแม่ยากอยู่ ให้เซายากก่อน ให้ร้านก๋วยเตี๋ยวมันลงโตก่อน ให้นู่นนี่นั่นมันลงโตก่อน แล้วสิอัน ข่อยอันสิไปค่ะ จ้ะ สิไป คันแม่นว่าผู้ใดสิอันว่าให้กราบให้ไหว้อีหยังซี้แหมค่ะ เปิดกล้องเว้านำ ให้เห็นเว้าอธิษฐานกับปู่นะ แม่พาอธิษฐาน จ้ะ จ้ะ นั่นล่ะ เออ แม่ก็บ่ลืมดอก ที่ว่าเพิ่นฝากความหวังไว้นั่นน่ะ อันช่วงนี้ก็เจ้าของมันยากอยู่ แม่ยากอยู่นะ นั่นล่ะ จั่งซั้นล่ะ ยากอยู่ แต่แม่ก็สละเวลามาออกคลิป จ้ะ เพื่อเอฟซี ผมก็ต้องขอขอบคุณแม่หลายๆ ค่ะ ทั้งเกรงใจเด้แม่มานี่ แต่ว่าเอฟซีก็ขอมา แต่แม่ก็ใจดีครับ เมื่อยแม่ลาวก็ออกมาให้แนวทางนะครับ คนโทรมา ครับ อ่ะ จ้ะ โอเค ท้ายคลิป จั่งซั้นล่ะ นี่ก็ให้แม่อวยพรให้เอฟซีแน่ จ้ะ โอ้ย ท้ายคลิปนี่ล่ะก็ คันว่ามันหลุดไปแน่ก็แม่ก็ขอโทษหลายๆ เนาะ เออ เฮาก็บ่มีไผฮู้ดอก เพราะมันเป็นแนวทาง ไอ้ฝันนั่นมันมีผิดมีถูก นั่นล่ะ แต่ว่าครั้งนี้น่ะ แม่บ่เคยจุดวันพระ แม่ก็เลยเอาลองอีกจักงวดเบิ่ง เผื่อว่าวันพระมันอาจจะนำโชคให้เฮาก็ได้ เผื่อเพิ่นว่ามันถูกมื้อนะ เพราะเฮาบ่เคยจุดที่ถูกมื้ออีหลีนะ นี่ลองจุดมื้อวันพระเบิ่ง เลขอันวันพระนี่ก็อย่าลืมเด้อ นี่ 258 นี่ คันผู้ใดเก่งตัดก็ไปตัดเอาโลด แต่ว่าแม่ฝันว่าเลขออกนี่แหม อันตัวนี้ก็น่าสนอยู่เด้ค่ะ เลยมั่นใจนะแม่เนาะ แม่ก็ว่าแม่ก็มั่นใจนี่แล้วเลขออกเนาะ คันที่ซื้อก็ซื้อ 58 กับ 24 แค่นั้นล่ะค่ะ อันนั้นนี่ในสองตัวนี่ล่ะ 58 กับ 24 เท่านั้นล่ะค่ะ ก็ครั้งนี้ก็เนาะ มันก็บ่มีหยังหลายเนาะ ท้ายสุดในเรื่องอันนี้ล่ะเนาะ ครับ ก็อยากแม่น่ะ มีความอยากให้ทุกคนถูกล่ะ จริงๆ บ่แม่นแม่บ่อยาก แม่อยากให้ถูก ให้ถูก เทื่อเฮาคนบอกเนี่ย เฮาก็บ่สำบายใจเด้ เวลามันเลขมันบ่เข้าแหมค่ะ เฮาก็มีความเครียดความหยังคือกัน แต่ว่าสงสารเขานะ ก็อยากให้เขาถูกทุกๆ คนแหละ ถ้าว่ามันสิเป็นแบบว่า อาจเลขเคลื่อนหนึ่ง แม่ว่าอาจจะผิดสัจจะ สัจจะหม่องใด แม่ว่าตอนนั้นแม่บอกว่า สาธุเด้อ คันแม่นข่อยถูกเลขนะ ข่อยสินั่งสวดมนต์ เพิ่นว่า แต่เจ้าของบ่เฮ็ดนะ แม่น่ะบ่เฮ็ด ก็เป็นการผิดสัจจะ ก็มีส่วนเด้ค่ะ มีส่วนคือกันเด้ เรื่องนี้นะ เฮาผิดสัจจะวาจาแหม เขาว่า แต่ว่าเจ้าของสิสวดมนต์ พอถึงเวลาบ่สวด บ่ยอมสวดเนาะ ก็กลายเป็นว่าบ่ยอมสวดมนต์จั่งซี้แหมค่ะ นั่นล่ะ ก็ท้ายสุดนี่เนาะ แม่ก็อยากให้ โอ้ย อยากให้ลูกๆ หลานๆ แม่นั่น อยากให้ถูกทุกคนล่ะ ว่าครั้งนี้ก็ว่าขอปู่ ปู่เอ้ย อย่าอันนี้เถาะ อันสงสารเพิ่นแน่นี่ เพิ่นก็อยากมาซอยเฮาเนาะ เพิ่นมีความตั้งใจจริง อันพวกเอฟซีก็ได้ เพิ่นอยากมาสร้างซอยทางวัดทางหยัง เพิ่นก็มีความตั้งใจซอย คันว่าอันงวดนี้ก็เป็นไปได้ก็ 58 ไป แต่ว่าในฝันมันก็ฝันว่าเลขออกเลยเด้นี่ ตัวนี้น่ะ คือเลขแม่งามหมดน่ะ เออ 24 นี่แหม 24 แต่ว่าแม่แปลงน่ะ แม่เคยฝันอยู่ว่าเลขออก 24 แต่ปรากฏว่าเลขออก 44 นี่ก็เคยเด้ค่ะ เคยคือกัน ก็เลยว่ามันก็สิผิดหม่องใดเนาะ ก็ประมาณว่า 24 มันมี 4 สองตัวนะ ก็เลยคิด อ๋อ เพิ่นว่าฝันว่าเลขออก 26 แต่ก่อนเนาะ ปรากฏเลขออก 66 ก็เลยจำได้นะ จำได้ ถ้าว่ามา 24 ปั๊บเนี่ยมันจะออก 44 เลย นี่ครั้งนี้มันจะออก 44 ค่ะ แต่ว่า 44 ก็บ่ต้องเน้นนะคะ เน้นออกนี่ล่ะ ฝันว่าเลขออกเลยนะคะ เพราะว่ามันเป็นเหมือนในความฝันน่ะ มันเป็นเลขออกเลย เป็นเวลาเลขออกเลยนะ ออกตัวใด ออก 724 เพิ่นน่ะว่า ก็ท้ายสุดนี่แล้วก็ แม่ก็ เอ้ย แม่ก็ให้ ให้ถูกเนาะ อยากให้ถูกเนาะ ก็ลองแบบว่า ครั้งนี้ก็ แม่ก็ว่าแม่ก็มั่นใจตัวเลขออกนี่แล้วเนาะ แต่มันออกเนาะ นั่นเลขมันออกเนาะ เฮาฝันว่าเลขออกแหม ฝันว่าเลขมันออกนะค่ะ แต่เลขก็บ่คือเขาได้นี่ คือสิบ่มีอั้นเนาะ เลขมันบ่คือเขา 2442 จ้ะ ว่าเลขมันบ่คือเขาอะนะ แต่มันนั่น แต่ว่าสิขึ้นแต้มลงแต้ม แต่ฝันว่าออก 38 มันยังออก 37 เด้ แต่ว่าผมมั่นใจอยู่เลขแม่ต้องออก ปู่เพิ่นสงสารนั่นล่ะ เห็นความตั้งใจของแม่นำ จ้ะ สาธุ ขอให้อันปู่ซอยเด้อ ซอยหันเผยเพิ่นพวกเพิ่นถืก บ่ต้องเป็นห่วงข่อยปานใดดอก ห่วงเอฟซีให้เพิ่นถูกนำ จ้ะ นั่นล่ะ ให้เพิ่นมีโชคมีชัยนำเฮา อันนี่ล่ะค่ะ ฉะนี้คัน เอา คันว่าออก 58 อีหลีนี่ แม่สินั่ง แม่ให้สัจจะวาจาตอนนี้ล่ะ แม่สิเป็นคนนั่งสวดมนต์ให้เพิ่นเอง เอา สิเฮ็ดตามวาจานะ สิเฮ็ดตามสัจจะวาจานี่ ให้แต่ว่ามันออกนี่นะ ครับ จ้ะ ให้มันออก แม่สินั่งสวดมนต์ สาธุเด้อปู่ได้ยินแม่ จ้ะ วิงวอน เด้อปู่เด้อ นี่ข่อยให้สัจจะวาจานี่ คันแม่นว่าข่อยผิดวาจา ข่อยว่าถืกเลขแล้ว ข่อยว่าสิสวดมนต์แล้วข่อยบ่สวดนี่นะ ถ้าว่ามันออกชุดนี้ ข่อยสิเป็นคนสวดมนต์เอง เอา สาธุ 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 สาธุเด้อนี่ ให้มันออกอีหลีเด้อนี่ ตัวนี้ ค่ะ แต่ว่าอันความคิดของแม่เนาะ แม่ก็มักไอ้ตัวเลขออกนี่แล้วเนาะ 2442 นี่เนาะ จ้ะ 2442 แม่ค่ะ ค่ะ แม่นผู้ใดมีอยู่ในใจ คันมักนะ มักอยู่ประมาณนี้นะ คันบ่มักก็บ่เป็นหยังค่ะ บ่มักเฮาก็ผ่านเนาะ มันเป็นอัน มันเลขมันบ่ได้อยู่ในใจเฮาดอก บางคนเฮาบอก เพิ่นบ่ซื้อนำก็มี ก็เป็นนำดวงคือกันเด้อค่ะ บางคนนี่เฮาบอกเขาก็บ่ซื้อนำก็มี อันคนมันสิอัน เขาสิอันบ่ซื้อนำ มันก็บ่ถืก โอเค มื้อนี้ก็ต้องขอขอบคุณคุณแม่น้อยมากๆ มื้อนี้ก็ จ้ะ ลาวยาก ลาวก็สละเวลาย าก มาให้ ช่วงนี้ยากแฮง เป็นแนวทางคือเก่า จ้ะ ยากแฮง อันเอฟซีอยู่ ไปฝากไปหน่อยหนึ่ง เอฟซีที่อยู่ทางหาดใหญ่ไหมคะ มีอยู่ได้ที่ยายน่ะ คุณยายน่ะ ที่ว่าเพิ่นอยู่หาดใหญ่ไหมคะ เอฟซีของอำพลเนี่ย เอฟซีแม่นี่ล่ะ อันว่าน้ำท่วมจังใดก็ โอ้ย เป็นห่วงเด้อ คุณยายเอ้ย เป็นห่วง อันเบอร์โทรเพิ่นละจำ มันหลายเบอร์หลายเลยจำบ่ได้ อันที่เพิ่นโทรมานะคะ จังซั่นก็ โอ้ย ให้เพิ่นอย่าอันน้ำท่วมบ้านเพิ่นเนาะ อัน จะว่าท่วมจังใดเป็นจังใดบุนี่ทางภาคใต้ก็ได้ ขอให้อยู่ ให้อย่า อัน ให้เทวดาปกป้องคุ้มครอง ให้ปู่เพิ่นไปปกป้องคุ้มครองเด้อ อย่าให้เพิ่นได้เป็นอิหยัง ขอให้เพิ่นอยู่อันปลอดภัยทุกๆคน ทางอันแถวใต้ก็ได้ ฝนตกหนักน้ำท่วมจังใดก็ขอให้ปลอดภัยหมดทุกคน ขอให้รอดพ้นวิกฤตนี่ ไป ท้ายสุดนี่ก็มีแค่นั้นแหละค่ะ ครับ ค่ะ จ้ะ โอเค สวัสดี จ้า ค่ะ ขอบคุณแม่หลายๆ ค่ะ ค่ะ